태양도는 이리와 이리와 이거 먹자 아 이뻐라 오구 이뻐라 오구 이뻐라 오구 이뻐라 임신했어 임신했는데 이제 새끼 나올 때 다 됐네 오구 이뻐라 오구 이뻐라 나 좋은데 가자 오구 이뻐라 자 이거 이마에 불러가지고 자 이리와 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 맛있어 들어가지 마자 들어가지 마자 들어가서 먹어 들어가서 먹어 들어가서 먹자 괜찮아 아무 일 없어 어이구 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 새끼 어떻게 날래 배가 부러워 오늘 당장 나오겠네 어? 어이구 들어가세요 어이구 누가 갖다 버린거네 털상태봐라 임신해서 누가 버렸어요 어이구 이뻐라 이 이쁜걸 세상에 처음 봤는데 어이구 불쌍해 들어가 들어가 어이구 여 Looks 야 먹자 이리와 아이구 이뻐라 아 간 떨려 죽는 줄 알았네 하 하 잡았다 안돼서 먹는다 다 아팠다 밑에 참치 어떡하노 괜찮아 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 아우 이뻐라 일단 차 태우자 태우면 먹을수도 있다 아니 밧데리 없다 괜찮아 괜찮아 밧데리 없어서 소리씩 꺼졌다 아우 이뻐라 괜찮아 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 아우 이뻐라 일단 차 태우면 먹을수도 있다